아침마다 재채기 때문에 우리 아파트가 흔들릴 지경입니다. 환절기 비염 잘 알려지지 않는 3가지 방법입니다. 첫째, 아침 샤워. 밤새 건조해진 코 점막을 촉촉하게 만들어줍니다. 둘째, 머리맡 젖은 수건. 간단하지만 습도 유지와 먼지 흡착에 도움이 됩니다. 셋째, 코 안쪽 보습제. 바셀린 같은 연고를 소량 발라 점막을 보호하세요. 이제 아침에 앞집 아저씨 마주쳐도 무색하지 않아요.